এই সইপ্পে হঅ, তোঁয়ার কি নাম হঅ দে মাদারি হঅ, বেগ্গুন ইতে ইন্দি থায়, মাদারি ইন্দি থায়। ইউনু গোরা খোয়াই দি দি উগ্গা বয়ানি, ঠিক না বেঠিক হঅ? যত ভন্ডর উৎপত্তি অইয়ে, প্রত্যেকটা ভন্ডর বেড়াই বেড়াই উগ্গা বয়ানি মারি দি দে এটম বোম। এক এটম বোমে ফরিষ্কার ক্লিয়ার অই গেল। মারসা উঠি গেল। আঁর এহন 63 বছর বয়স। কেউ যদি হালি আঁরে মারি ফেলে, আঁর চিন্তা নেই। 63 বছর তো অই গেলাম। কিন্তু তোর বইন ফুতাইনরে লেন্ডা গরি যাইতাম না। দুশমনে রসুল, আঁই এজিদরে ক্ষমতা দিতাম, এজিদ তো লম্পট। আমিরে মুয়াবিয়া হদ্দে, আঁই এজিদরে ক্ষমতা দিতাম ন। আর তোরা শিয়া অলে ধরিয়েরে বেটা গালাগালি গর। ইবার 12 হাদিস শরীফ, 12-13 হাদিস আছে বুখারী শরীফে। বড় বড় আলেম অলে বুখারীর খতম ফরে দে, দুনিয়া বাছা আলেম অল, জামিয়ার আলেম অল, আর কি নাম হয় দে, এই মাদ্রাসার বড় বড় আলেম অল, বারসিঙ্গেল আল-আমিন বারিয়া মাদ্রাসার বড় বড় আলেম অল বুখারী শরীফ ফরে না ন ফরে? তই সুবহানিয়ার গুনে বুখারী ফরে না ন ফরে? তইলে বড় বড় আলেম অল, এগুনে যে বুখারী মুসলিম ফরের, এডে হযরত আমির মুয়াবিয়ার রেওয়ায়েত আছে they in কি ফেলাই দের না? দুন্দন্ডি এক ওয়াইজ গরি। শিয়া উগ্গা হয় দে, আঁই দে তুই দে আমির মুয়াবিয়ারে গাইল দর হনো দলিল টলিল ছাড়া, তো বুখারী শরীফে খবর দি ফেলাইত ফারিবি নি? হয় দে কিয়া? হয় দে বুখারী শরীফে তো ইবার হাদিস আছে। হয় দে না, হয় দে বুখারী শরীফে যদি আমির মুয়াবিয়ার হাদিস থাকে, আঁই বুখারী ন মানি। ইতে কি কাফের না মুসলমান? বড় গরি হঅ। যেবে বুখারী ন মানে ইতে কাফের না মুসলমান? আবার শিয়ার হত রকমর ডেসপারেট অই গিয়ে, হত বড় গুস্তাখে রসুল অই গিয়ে, চিন্তা গর। বুখারী শরীফ ন মানিবো বলে যদি আমির মুয়াবিয়ার হাদিস থাকে। আমির মুয়াবিয়ারে গাইল দে দিনর হদ্দি। শিয়া অলর কথা ফরো। টিয়া কিল্লেঙ্গর বেচো দৌড়া। কিছু কিছু ফির অল শিয়া অই যাবি। তো মুরিদ অলে হয় দে না, বাবাজি, বাবাজি। আবার গাল ভরি বাপ ডাকে দে না, বাবাজি। তোর ভাই গু খাবা দিলে তুই গু খাবি লইস, বাবাজি। ইয়া ফারুক আজমরে গাইল দের, সিদ্দিক আকবররে গাইল দের। হদিন বাদে খোদার রসুলরে গাইল দিবো। ইন এক একজন ইহুদি নাসারার টিয়া লই, এ বাংলাদেশর সরল প্রাণ মুসলমানর ইমান হারি লইবেল্লাই এক উগ্গা আইয়ের দে, এই সমস্ত নতুন দল যেতুগুন আইবো, বেগ্গুন জাহান্নামে বুলি হই দে রসুলে পাকে, কুল্লুহুম ফিন্নার, কুল্লুহুম ফিন্নার, বেগ্গুন জাহান্নামে, ইল্লা আহলে সুন্নাত ওয়াল জামাআত। আবার তোঁয়ারাত্তে জিক্কা মনে হয় কে যাবো। আঁরা কি আর বেহেস্তর কন্ট্রাক্টরি লইয়েরে ন আই? তোরা গরি গেলে আর গুনাহ গরিবি না? বুঝো? নতুন দলর বডি মুতি দিবি। আবার এক্কা মতো তোরা আরএসএসর মুতি দি। আঁর বাপ দাদা শিয়া ন আছিল, আঁর বাপ দাদা ওয়াহাবি ন আছিল, আঁর বাপ দাদা মওদুদি ন আছিল। আরো আঁর বাপ দাদা যে ফথে গিয়ে ফথে দিন দৌড়া। তোর ডইল্যা বেকওয়াইশা রাস্তাত আঁরা যাইতাম ন। ইনরে হম গরি ন করতে। ইয়ান বারোলিয়ার দেশ, বারোলিয়ায় আঁরারে ফারা দি রাইক্যে। এডে আঁর গই যার গই চলতো ন। এডে বাঁধা দে? এডে বাঁধা দিবি। এই ইউন সলফি। সলফি, সলফি, হলফি। ইউনে ঠেঙরে সেক্কারে দে। লুঙ্গি ফাতলা অইলে তলদি বদিন বেডুলু দে দেখা যায়। ঠেঙরে ফারা দিবি। এই সময় একবারে দলা মারি দিয়ে গো। ডিম বেড়া করি ঠাস করি গো। চাইরোল ফাঁক গরি থিয়াইলি, চাইরোল ফাঁক গরি থিয়াইলি, বেয়াদবি ন ধইজ্জো, শরম জাগা রানর ছিবি ভুতুর থাকে। আর নফস ইয়ান ইক্কে ইক্কে ন ধরিবো। এতাল্লাই ইমামে আজম আবু হানিফা রহমতুল্লাহ আঁরারে শিক্ষা দিয়ে দে, চাইরোল ফাঁক গরি থিয়াইবে। তোঁয়ার শরম জাগা দুই রানর মাঝে ছিবিত ফরিবো, তোঁয়ার নফস ইয়ান ইক্কে ইক্কে ধইত্তো ন। আর এডিল্যা ছাড়া দিলি, এইবে ঢুলিবো, তোর খেয়াল অইবো, মুখে দেবি। দূর অইবি নুরে। না, তোরা মসজিদ আর এক্কান বান গই। আরে নোয়াবি। মুনাজাত ইতে কিল্লাই গইত্তো? ইতে মুনাজাত গইল্লে খোদায় কবুল ন গরিবো দে ইতে জানে। শয়তান। সুন্নি জামাতল্লা কোনোদিন মাততি না। যার গই আর গই ন গরিস, এডে পয়সা ছিঁড়ি লই কিছু গরি থাকতি না। হত দিন নেতাইয়ের ফুয়া দুয়ো চার গই ইমান ইসলাম ন বুঝে, ইতে টেকা চার টিয়া লাগে। আল্লাহ টিয়া লইবেল্লাই ইতে ইন গরে। হনো এলমও নাই, কালামও নাই। তারা বালর হতা একবার ন ধরিবি। মাহবুবরে তারা দেইক্যে কিল্লাই? ইমামে হাসান, অনে তো শেকেলে মুস্তফা, অনে তো আঁর নবীরে হাড়ি ছিঁড়ি দুনিয়াত আইস্যন। এডিল্লা গরিয়েরে চিডি লিক্যে। চিডি লিক্যে, আওলাদে রসুল অল সরল সোজা। হদে আঁর বাফর যোগ্য মানুষ। ইবা আঁরে দাওয়াত দিয়ে এত যন ফরিবো। তহন চিডির জোয়াব দিয়ে দে, অমুক মাসর এত তারিখ, আঁই অনর দামেস্কর জমিনত সফর গইজ্জুম ইনশাআল্লাহ। বড় গরি হও সুবহানাল্লাহ। সেদিন আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু বলে, বিরাট গরি মজলিস ডাকিল, মন্ত্রী, minister, DC, TNO, chairman, মেম্বার, সর্দার, মাতবর, বেগ্গুন লইয়েরে মিটিং ডাকি হদ্দে, আওলাদে রসুল তশরিফ আনিবো অমুক তারিখ। এহন আঁর মনে মনে ডর অইয়ে দে, অনরা উপযুক্ত ইজ্জত সম্মান দিত ফারিবান না। আওলাদে রসুলর যদি আতিক্কা মন হারাফ গইজ্জে দে অয়, আঁরা জ্বলি ফুরি ছাই যাইয়ুম গই। তোঁয়ারা বেগ্গুনে তেমনি ফোতাত আরবি কবিতা লেখি লেখিয়েরে আওলাদে রসুলর শান বয়ান গরিবা। তোঁয়ারা বেগ্গুনে ফোতে ঘাডে গেইট গরিবা। তোঁয়ারা বেগ্গুনে বিশাল গরি উচুল গরি এক্কান স্টেজ গরিবা। আওলাদে রসুল আইলে লক্ষ লক্ষ জনতা আইবো দে চাইবার লাই, দূরত্তুন এক্কানা ফরিষ্কার গরি দেখিবার লাই। আঁই তোঁয়ারারে অর্ডার দিদ্দে, স্টেজ বউত উচুল গরি গরিবা। এখনো ফইজ্জন্ত আওলাদে রসুলুল্লাহ আঁরা স্টেজ গরি দি, ইন বলে সুন্নতে আমিরে মুয়াবিয়া। সুন্নতে আমিরে মুয়াবিয়া। বড় গরি হও সুবহানাল্লাহ। ফন্না ন ফরি, গুন্না ন ফরি, এনে বালা মারে তো হড় যে লাগে, হইতে নি? ওডা। শুরুর ফত্তে শিং ঢুলিবো লাগে, মার ফন্দ দি মারি যা। হড় মারার বালা হিসাব আছে। হতা অইলো, সেদিন আমিরে মুয়াবিয়া বলে বিশাল গরিয়েরে তৈয়ারি লইয়ে, আওলাদে রসুল তশরিফ লইয়ে। স্টেজ খালি, কেউ ন উডে, আগে উডিলে বেয়াদবি অইবো দে। আওলাদে রসুল তশরিফ রাইক্যে, তই ফিছদি বেগ্গুন স্টেজত উইট্যে। ইয়ার তো স্টেজ যাইয়েরে আগদি কিনকিনি মারে, গুরু কিনকিনি মারে। স্টেজ ভাঙি ফেলার দৌড়িয়ে। তলাদি ফাক্কা গরি দিল বুলি, নইলে মডর মডর ভাঙি যাইতো। হুদুরে নামাই দিল। আঁরা মুলই অল বইতে দি মাডত। বাইলে অল উডিয়ে, না, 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 না। সালাতুন ইয়া। আওলাদে রসুল স্টেজে তশরিফ রাইক্যন। এর ফরদি আস্তে গরি আমিরে মুয়াবিয়া উইট্যে। আরগুন আস্তে আস্তে উইট্যে। উডানোর ফরে সাইয়েদনা আমিরে মুয়াবিয়া স্বাগত বক্তব্যর ভিতরে হদ্দে, দামেস্কবাসী, তোঁয়ারা আজিয়া বর হইলে, তোঁয়ারা সান হইলে, তোঁয়ারা আওলাদে রসুলরে নজর গরি চাইর, ওরে রসুল তো তোঁয়ারা ন দেখো বেগ্গুনে, দুই একজনে দেইক্যো দে, নুরুন নবীর আওলাদরে দেখিলে মনে গরিবা দে আজিয়া তোঁয়ারা রসুল দেইক্যো, কিল্লাই, সাইয়েদনা ইমাম হাসান বরাবর নুরুন নবী, বড় গরি হও সুবহানাল্লাহ। নুরুন নবীরে হাডে ছিঁড়িস। চাদ্দে বলে, এন চাদ্দে, একজনে আরেকজনর মিক্কা চোখ ন ফিরে। ও আর হুজুর স্টেজত বইলে আর কে কে চোখ ফিরানি আইয়ে নাকি? আল্লাহু আকবার। ন আইয়ে কিয়া? আওলাদে রসুলর ভিতরে এক্কান রূহ, আওলাদে রসুলর ভিতরে এক্কান গুণগুণ, যত চাইবে তত চাইতে মনে করিবো। চোখ ফিরাইবার লাই মনে করিবো না, বড় গরি হও সুবহানাল্লাহ। ফির বউত আছে, বেগ্গুন আওলাদে রসুল ন। এতাল্লাই যারা আওলাদে রসুল, ইতারার ইজ্জত আল্লাহর কাছে বেশি, বউত উঁচুর মর্তবা। বড় গরি হও সুবহানাল্লাহ। যেন হযরতে খাজা গরিব নওয়াজ, ইবা আওলাদে রসুল। ইমাম হাসান হোসেন রাদিয়াল্লাহু তাআলা দুনোজনর বংশ দিয়েরে হযরতে গরিবে নওয়াজ। হুজুর গাউসে পাক, অর্থাৎ নুরুন নবীর আওলাদ। আঁর হুজুর আল্লামা তৈয়ব শাহ হুজুর কেবলা, সাইন শাহ শ্রীকোট, সাইয়্যিদ আহমদ শাহ শ্রীকোটি হুজুর, 39তম আওলাদে রসুল, সে শেজারা পাক আছে। তাহলে আওলাদে রসুল যারা, ইতারা ফিরাইলে নূর আলা নূর। বড় গরি হও সুবহানাল্লাহ। আল্লাহ হায়াতে তৈয়বা দান গরুক, আমিন হও। আল্লাহ বেগ্গুনরে হায়াতে খিজরি দান গরুক, আমিন হও। আওলাদে রসুলর এক্কান খুসুসিয়ত অইয়ে দে, ইতারা যেডে যাইবো এডে দ্বীন ধর্ম প্রচার গরিবো। কি গরিবো দে? দ্বীন ধর্ম। আজিয়া আঁর হুজুর এই দেশত আইয়েরে 250-র মতো মাদ্রাসা চলের, চলের না ন চলের? 250। টিঁয়া হনে দিবো, হত্তুন আইবো, ইনর হনো খেয়াল নাই। ইয়ান ইমাম সৈয়দ আহমদ শাহ সিরিকোটি রাদিয়াল্লাহু তাআলা আনহু রসুলত্তুন খুঁজি লই ফেলি। তোঁয়াত্তে মাদ্রাসা চালাইবাল্লাই চিন্তা গরন ফইত্তো ন। হাজার হাজার মাদ্রাসা দিলেও কিয়ামত ভর ইন চলাইন্যা খোদায় গায়েবত্তুন ব্যবস্থা গরিবো। তাহলে ইমাম শেরে বাংলা হুজুররে, আঁর হুজুরে হদ্দে, অ শেরে বাংলা সাব, অনেও ইটার মইধ্যে আত দিলেন, আঁইও ইটার মইধ্যে আত দিলাম। 54 ইংরেজিত জামিয়ার ভিত্তি গরদ্দে রি। তে আঁই তো দোয়া গইজ্জি, অনে এক্কানা দোয়া গইল্লে খুশি অইতাম, অনেও একজন আশেকে রসুল। তে ইমাম শেরে বাংলা হুজুরে দোয়া গইজ্জে দে, দেওয়ানে আজিজত আইজো দোয়া ইয়ান রই গিয়ে গই। জামেয়ায়ে আহমদিয়া সুন্নিয়া নামশ বেদা, ইয়া এলাহি জিন্দা দারশ তা বকায়ে সমা। از برای اهل سنت مدرسه کرده بنا، بهر استحصال وهابی گشته تیر بی‌خطا۔ হদে ইয়ান সুন্নি জামাতর ভিত্তি গরা গিয়ে, ইয়ানর মইধ্যে ফোয়াছাল ফরিলে, এগুন 4 দিনর ফক্কে, চাল্লিশর ফক্কে, চাইল্লুডির ফক্কে, এগুন ছমাসি, নমাসি, বছরি ফাতিহার ফক্কে, মিলাদ কিয়াম দরুদ সালামর ফক্কে, ওরস ফাতিহার ফক্কে, এই বেগ্গুন সুন্নি অইবো। এই উগ্গো উগ্গো সুন্নি জামিয়াত্তুন বাইর অইলে, গুরা গুরা ওয়াবিল্লাই উগ্গো উগ্গো এটম বোম অইবো, গশতে তীরে বেখতা। উগ্গো উগ্গো এটম বোম অইবো দে, এক্কো এটম বোমে হাটহাজারী ফাড়িবো, এক্কো এটম বোমে ফইট্টা ফাড়িবো। বাহরে ইস্তেহসালে ওয়াহাবি গশতে তীরে বেখতা। দেওয়ানে আজিজত আছে। আঁই যেদিন্নে মারা যাইয়ুম, এদিন্নেত্তুন দামেস্কর গভর্নরি ইমামে হাসানর হাছে যাইবো গই। আঁই আজিয়া লেখি ফরিয়েরে চুক্তিনামা গরি ফেলাইয়ুম, বড় গরি। আজি আমির মুয়াবিয়া, দরিদ্র গাইল দর। আর আমির মুয়াবিয়া হদ্দে, আঁই লেখি ফরি ক্ষমতা ইমাম হাসানরে দি ফেলাইয়ুম। এক, তোঁয়ারা হই যে, আঁই মারা গেলে চেষ্টা গরিবি ইমাম হাসানর মাধ্যমে, আওলাদে রসুলর মাধ্যমে আঁর জানাজা ফরাইবাল্লাই। হয়তো আঁইত্তুন কিয়া মদিনা শরীফ দামেস্ক বউত দূরে, তখন ফ্লাইট নাই, তখন হেলিকপ্টার নাই। তো আঁর আশা থাকবো দে, আওলাদে রসুল আঁর জানাজা ফরিবো। হই এজিদিরে ফরাইবাল্লাই তো ন। 2 নম্বর অইয়ে দে, আঁরে কফনর হঅর ন ফিন্দিবে। নুরুন নবী আঁরে মহব্বত গরি উগ্গো জুব্বা শরীফ দিয়ে, রসুলর জুব্বা। এই জুব্বা তোঁয়ারা আঁরে ফরিধান গরাইবে দে কফনর বদলিয়া। এবং আঁরে কবরত যাইবার আগদি আঁর কফনর ভিতরে রসুলে পাকর দাড়ি মোবারক কাইট্টিল দে, রসুলে পাকর নখ মোবারক কাইট্টিল দে, ইন আঁই বেক্কিন গাট্টি বাঁধি রাখি, ইন আঁর কফনর ভিতরে দি দিবা। কবরত গেলে ফেরেশতায় যেত্তে ফুছার লাইবো, মান রাব্বুকা? আঁই জোয়াব দিয়ুম দে কি, আল্লাহু রাব্বি, ওয়া মা দীনুকা? আঁই জোয়াব দিয়ুম দে দীনি আল ইসলাম। ওয়া মান নাবিয়্যুকা হইলে আঁই জোয়াব দিতাম ন কিল্লাই। আঁর এডে নবীর হাডা মুবারক রাখি দি, দাড়ি মুবারক রাখি দি, ইন বলে নূর ঝলক ঝলক মারিবো দে, ফেরেশতায় বুঝি লইবো দে, ইবা নিশ্চয় আশেকে রসুল, নবীর উম্মত, আর নইলে ইন কিল্লাই উয়ারে লই আইস্যে। হাই কি হইতাম চাইলাম, আরে তইলে আমির মুয়াবিয়া নিষ্পাপ, নির্দোষ। এ কথায় প্রমাণ অইলে আমির মুয়াবিয়ার হনো দোষ। আজি রাস্তার মাথাত চ্যালেঞ্জ দি গেলাম, হনো ওয়াহাবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, খোজাইয়া, গজাইয়া, জবরিয়া, কদরিয়া, বেগ্গুনর লই চ্যালেঞ্জ ঘোষণা গইল্লাম দে, মুনাজারা গইজ্জুম দে তোরার লই। চাই কেন গরি আমির মুয়াবিয়ার দোষ ধরিত ফারস, কোরআন এবং হাদিস দিয়েরে। ওই গোলমাইল্যা মওলা কইছিল, গোলমাইল্যা মওলা। ইতার নাম বলে গোলাম মওলা। আঁই নাম দিদি গোলমাইল্যা মওলা। জমিয়তুল ফালাহ ওয়াইজে দ দিয়ে দেরি। জমিয়তুল ফালাহ এডো আনে এরে বাছা বিছে নাই। হ্যাঁ, এতাল্লাই আঁরা যাই দি বললো ডি ফারে। এডে আঁর নঈমী সাব হুজুরে 10 দিন পর্যন্ত সুলতানে কারবালা নাম দিয়েরে মাহফিল গরে। এডে গোলমাইল্যা টোলমাইল্যা যাইতো ন। জমিয়তুল ফালাহ এডে গোলমাইল্যা, ওলমাইল্যা, বেগ্গুন আইত্তে ফারে। যিন আইন্যে ইন বড় শান্তিত ন আছিল, যিন গইজ্জে ইন বড় শান্তিত থাইকতো ন। এডে বেগ্গুন ভেজাল টেজাল মিয়াজুয়া গরে, ভেজাল টেজাল মিয়াজুয়া গরে। অনরে রাখুন দে, জমিয়তুল ফালাহ যদি বরাবর কারবালার মাহফিল অয়, ভেজাইল্লা হনো মৌলভী দোয়াত ন দিবে, সত্যিকার সুন্নি দোয়াত দিবে, আঁরা বেগ্গুন যাইয়েরে সহযোগিতা গইজ্জুম, বড় গরি হঅ সুবহানাল্লাহ। আল্লামা আশরাফুজ্জামান আল কাদেরী হদ্দে, ও ডাকুল মাইল্লা মাওলা, তুই কি হবি লইলি দি? আমিরে মুয়াবিয়া বলে, উগ্গো বলে যুবতী মাইয়াফুয়া লই আইস্যে বাজারত্তুন, মাইয়াফুয়ারে উলঙ্গ গরি বলে চাইয়ে। চাইয়েরে বলে আফসোস গরে, হা, আঁর বয়স তো 80-90 বছর অই গেল গই, মাইয়াফুয়া বেল্লা হনো মরো উস্কেলাস গরি থাইকতাম না, তোরা ইবা লই যাইয়েরে আঁর ফোয়া এজিদরে দি ফেলা। এই জমিয়তুল ফালাহ মসজিদত এক গুলমাইল্লা মৌলা এডিল্লা হতা হই ফেলাদ্দে, বেগ্গুন বেট্টা অইছে, আলে। তুই এজন উগ্গো। আঁই যদি বেহোশ অই, এত্তুন গতি অইলো না বলে হুজুর হদ্দিন কিতাব মজিম ন। এরে বেট্টা অইছে, আলে। আল্লামা আশরাফুজ্জামান প্রতিবাদ গইজ্জে দে, ঠিক না বেঠিক? ঠিক, ঠিক, প্রতিবাদ। গুলমাইল্লা মৌলা, ইবার নাম বলে গুলমাইল্লা মৌলা। বেহোশ গৌরব। ওয়াবি মাদ্রাসাত ফন্না ফইজ্জি, গোটা দুনিয়ার শরীর নেড়ে বেচাকিনি গইজ্জি। বলাৎকার। সালাতুন ইয়া। হনোদিন বাফে ফুতে শিয়ার অইয়েরে ও মাসি জেনা গরে না। ইন হনো হতা না? উগ্গো জলিলুল কদর সাহাবার শানর মইধ্যে কি বয়ান গরি ফেলে দেইক্কো নি? ইন এডিল্লা গালফাড়া বউত আইবো। ইনর ওয়াজ উনি উনি বউত জন গালফাড়া গরিবো। সাহাবার জাগাত সাহাবা, الصحابي كالنجوم، بأيهم اقتديتم اهتديتم। আল্লার নবী হদ্দে, আটলান্টিক মহাসাগরর মাঝে যেত্তে জাহাজ যায়গই, কুল কিনারা তোয়াই ন ফায়। আমেরিকার ঘাঁটি কেনে ধরিবো, জিদ্দার ঘাঁটি কেনে ধরিবো, লন্ডনর ঘাঁটি কেনে ধরিবো? আসমানর মইধ্যে হতগুন তারা আছে দে, দিনর ফরত দেখা ন যায়, রাইতর ফরত দেখা যায়। তারা ইউন ম্যাপ গরি গরি, ম্যাপ গরি গরি এরে রাস্তা ফার অই দে, আমেরিকা ফোঁছে, লন্ডন ফোঁছে, জাপান ফোঁছে। ইয়ো, আখেরি জামানার মাঝে বউত ডইল্লা মুলুই বারিবো, বউত ডইল্লা ওয়াইজ বারিবো, বউত ডইল্লা বিড়িল্লা বারিবো। তোঁয়ারা শান্তি ন ফাইলে বেগ্গিন গরি বাদ দিয়েরে। তোঁয়ারা কি গরিবা জানো নি? সাহাবা অলর জীবনী ফরিবা, সাহাবা অলর জীবনী আলোচনা গরিবা। দেখিবা দে তুঁই সঠিক রাস্তা তোয়াই ফাইবা। সাহাবা ইন তোঁয়ারে ফথ দেখাইন্যা, ইন তোঁয়ার মুক্তাদা, ইন তোঁয়ার পেশোয়া। জীবনে হনোদিন গলত অইতো ন। উগ্গো সাহাবার জীবনী আলোচনা গরিয়ে বেলুর আমল গরিলে, বড় গরি হঅ, সুবহানাল্লাহ। অনরা নুরুল আনোয়ার তিন ন ফরন। اقتديتم واهتديتم। ইতারা তোঁয়ার মুক্তাদা। সাহাবা। আজিয়া এডিল্লা সাহাবার শানত বেয়াদবি গরদ্দে হতগুনে। জেনা গরের বলে, সুন্দরী মাইয়াফুয়ারে উলঙ্গ গরি চার বুলি হঅ। জমিয়তুল ফালাহ এ হতান হদ্দে, ডঁর ডঁর মুলুই আছিল, কিয়া ইতারা বাধা ন দে। একমাত্র আশরাফুজ্জামান আল কাদেরী যেত্তে চ্যালেঞ্জ দিচ্ছে, "হুজুর, আমার ভুল হয়ে গেছে, আমি এটা উইথড্র করব।" হদ্দে, 40,000 টিয়া ওজন গরি এরে উইথড্র গরছো না ওডা। 40,000 টিয়া তো খাই ফেলি, ইন হই ফেলি তোরে 40,000 দি। হদ্দে ইন খাইয়েরে বলে উইথড্র গর, আমার ভুল হয়ে গেছে, আমি তওবা করব। কেন? ভুল উগা গত্তি। আঁরা 40 বছর ওয়াজ গরি দে হনোদিন ভুল ন গরি ওডা। আঁরা শুদ্ধুয়ান হই, আঁরার শুদ্ধুয়ান অলি আল্লাহ অলে হোয়ায়। আঁরার ভুল ধরিবো দে ওয়াবি অলে, আঁরার ভুল ধরিবো দে মওদুদি অলে, আঁরা ভুল গরি। ইতে পারে শুদ্ধ, আগাগোড়া শুদ্ধ ইতে। বেহায়া বেশরম। আইয়ো কি হইতাম চাইলাম, মাওলা আলী, আহা। এজিদর দালাল উগ্গো যাইয়েরে এজিদরে হদ্দে। এজিদর দালালে, ও এজিদ, তুই আশা গরি বই আছিলি দে দমস্কর গভর্নর অবি। কিন্তু তোর বাফে তো তোরে ক্ষমতা দিবো দূরর হতা ওডা। বুতা দাদি জরাই দিয়ে, বুতা দাদি জরাই দিয়ে তোর বাফে তোরে। কেন বুঝছি? এত ক্ষমতা লেখি ফরিয়েরে হযরত হাসানরে দি ফেলি, তোর লাইনে অ লাগে। তে বলে শাঁ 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 গরি আইস্যি। আইয়েরে ক্ষমতা দি ফেলাই দিয়ে না, কাগজ দেইক্যি, দলিল দেইক্যি। এহন চিন্তা গইল্যো দে এহন আঁর বাফও বাঁচি আছে, ইমাম হাসানও বাঁচি আছে। আঁই এর ভিতরে এন এক্কান ঘটনা ঘটাই দিয়ুম, ঘটনা সত্য প্রমাণ নাই। তার মানে ইমাম হাসানরে আঁই দুনিয়াত্তুন চিরতরে বিদায় গরি দিয়ুম। বিদায় গরি দিলে আঁর বাফর চুক্তিনামা ভঙ্গ অই যাইবো। বড় গরি হঅ নাউজুবিল্লাহ। তে বলে বড় গুন্ডা আছিল এজিদ। পৃথিবীর বিখ্যাত গুন্ডা আছিল, ইবার নাম এজিদ। গুন্ডার দফতরর মইধ্যে নাম লেখাইলে 1 নম্বরর গুন্ডা অইবো অইলদে এজিদ। আর ইবারে ফজইল্লা হদ্দে ভালা মানুষ। ওরে কেন গরিবে হঅ? আইয়েরে এজিদ বলে মদিনা শরীফ আইবো। মদিনা শরীফ আই ইমাম হাসানর আফনজন অলর লই ছদ্মবেশে, ছদ্মবেশে ওলামেলা গইত্তে গইত্তে হবর ফাইয়ে দে, ইবারে যদি দুনিয়াত্তুন বিদায় গরন ফরে, হনো উগ্গা আফনজনরে আতত লন ফরিবো। তে আফনজন হন, হুজুরর বিবি অলর ভিতরে উগ্গা বিবি আছিল দে বলে দুনিয়া মারখার এক্কানা দুনিয়া তলবি। ইবার নাম অইয়ে দে জুদা। কি নাম হইলাম? জুদা। জিন, আইন, দাল, হে। জুদা। এই জুদা বিবি, ইবা বলে দুনিয়া তলবি। তার মানে অনরার তো বিবি আছে, আঁরার তো বিবি আছে। বউত বিবি অলে চায় দে, জামাইত্তে গুথাইল ভরা গরু তক, সন্দুক ভরা টিঁয়া তক, বিল ভরা জবিন তক, গোলা ভরা ধান তক, ফইর ভরা মাছ তক, এই বইদে খোয়াইশ্যা জামাই। মনে হইলে দেরিঙ্গা খানক, তো ভালা জামাই। মাইয়াফোয়া অলর ভিতরে কিছু দুনিয়া তলবি আছে তো। বেগ্গুন ন, কিছু অরি। দুনিয়া তলবি। ইবার হাছে দেইক্কে চিডি এজিদে, জুদা, তুঁই এহন ইমাম হাসানর বিবি। তুঁই জানো দে, আওলাদে রসুল, ইতারাত্তে আইয়াশি ফুর্তি নাই, ইতারাত্তে গাড়ি নাই, ঘোড়া নাই, বড় বাড়ি নাই, অট্টালিকা জাগা জমিন নাই, খাইবাল্লাই ধন দৌলত নাই। ইতারা আজিয়ারগুন আজিয়া খায়, হালিয়া হত্তুন খাইবো, আল্লাহর উপর তাওয়াক্কুল গরি বই যায়। ইতারা এড়িল্লা আল্লাহওয়ালা। সুতরাং আঁই জানি দে তুই বউত দুঃখত আছো, খানা ফিনা দি, টিঁয়া ফইসা দি, আইয়াশি ফুর্তি দি তুই দুঃখত আছো। সুতরাং তুঁই আঁর প্রেমর চিডিয়ান কবুল গরো। আঁই তোঁয়ারে আঁর প্রেমর চিডি কবুল গইল্লে, আঁর লই ভালোবাসা গইল্লে, আঁই এজিদ একমাত্র দামেস্কর গভর্নরর ফোয়া, আঁর বাপ মারা গেলে আঁই ক্ষমতানশীন অইয়ুম। আঁই তোঁয়ারে শাদি গইজ্জুম, আইয়াশি ফুর্তির সাগরত তোঁয়ারে ভাসাইয়ুম, ধন দৌলতর অট্টালিকা গরি দিয়ুম। তুঁই আঁর প্রেমর চিডিয়ান কবুল গরো, বড় গরি হঅ, নাউজুবিল্লাহ। নাউজুবিল্লাহ। মাইয়াফোয়া ইবা বলে চিডি ফাইয়েরে মাতাল অই গিয়ে। এই চিডি আবার জোয়াব হাদ্দে দিবো? জোয়াব দিবার লাই তৈয়ার গইজ্জে দে দেল্লালা। ঘরর মাঝে উগ্গা বাঁদি আছিল, বাঁদি ইবার নাম দেল্লালা। বাঁদি ইবারে হদ্দে, বইন, আজিয়াত্তুন তুই মার ফেডর বইন। তুই আঁর প্রেমর চিডিয়ান নিবি আনিবি বন্ধুর হাছে। ডেস্কি ফাতিলে মাজন ফইত্তো ন। ও বইন, আঁই তোরে ডবল বেতন দিয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। চিডি নের, আনের, চিডি নের, আনের, চুলর জুডা ভুতুর গরি। কিল্লে? বাদে চেক গইল্লে মাইনষে ধরি ফেলাইবো দে, চুলর জুডা ভুতুর গরি লই যাচ্ছে। তে 3 নম্বর চিডি আইয়নর ফরে, তুঁই আঁরে প্রেমর চিডি লেখিয়েরে তো ফঅল বানাই ফেলাইলে। আঁই ইমাম হাসানর ঘরর মইধ্যে আর এক মুহূর্তর লাই টিকি ন ফারি। ইমাম হাসানর ঘর ইয়ান আঁই যিন্দি যার ইন্দি জাহান্নামর ডইল্লা লাগে। নাউজুবিল্লাহ হঅ না। চোগর ফর্দা বদলি গিয়ে দে, জন্নতরে জাহান্নাম হদ্দে। জন্নতরে জাহান্নাম হঅ। হদ্দে আচ্ছা তুই 24 ঘন্টা ইমাম হাসানর এক্কান রুটিন পেশ গরো চাই। ও কি রে 24 ঘন্টা? তো রুটিন লেখেদ্দে, ফজরর নামাজ রওজা শরীফত ফরে, ফরিয়েরে ওয়াইন্দি ন মাইত্তো ফিছেদি। রসুলে পাকর রওজা শরীফত বই বই কোরআন শরীফ ফরে, জিয়ারত গরে, সূর্য উডি গেলে ফরিষ্কার গরিয়েরে এশরাকর নামাজ ফরে মসজিদে নববীত, এশরাকর নামাজ কালাম ফরি, জিয়ারত সারিয়েরে ঘরত চলি আইয়ে, আইয়েরে ফজরর নাস্তা গরে, সুন্দর গরি দুইজ্জার খানা ফিনা লইয়েরে সংসদত যায়গই, সংসদত সারাদিন বিচার আচার গরে, আসরর নামাজ মসজিদে নববীত আইয়েরে ফরে, এরফরে জনগণর লই ওলামেলা গরে, মগরিবর নামাজ জমাতে ফরিয়েরে, রসুলে পাকর জিয়ারত গরে, জিয়ারত সিয়ারত সারিয়েরে, এশারর নামাজ ফরে, এশারর নামাজর ফরে আবার জিয়ারত গরাই ঘরত চলি আইয়ে, আইয়েরে সামান্য খানা খাইয়েরে ঘুম যায়, 2-1 ঘন্টা ঘুম গেলে, হঠাৎ চেতন অই গেলে, এই তাহাজ্জুদর নামাজ ফরা শুরু গরে দে, ফজরর আজান ফইজ্জন্ত তাহাজ্জুদত থাকে। তো ইবার তো ফানির পিপাসা লাগে দে, এক জগ ফানি রাখি, এত এক জগ ফানি রাখি, ইবার তো ফানির তিরিশ। হদ্দে ঠিক আছে, আঁই 24 ঘন্টা রুটিন ফাইলাম, এডে ভুতর উগ্গা সুন্দর পয়েন্ট ফাইলাম। আজিয়া ফানির ভুতর তুই বিষ মিশাই দিবে, বিষ। তো বিষে আওলাদে রসুলরে ধইত্তো ন, অ্যাকশন গইত্তো ন। এতাল্লাই বোতলর ছারারে চুর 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 গরি এডে গলাই দিবে। দেওনর ফরে দুইয়ান এক্কান বোতলর ছারা যদি ভিতরে যায়, নুরানি শিনে যদি কেসের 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 হাডে, তহন এডে বিষ যাইয়েরে যেত্তে লাগিবো, বাস, এন অ্যাকশন গরিবো দে, ইবার গালদি নাকদি রক্ত বাইরিবো। পৃথিবীর হনো ডাক্তরে বাঁচাইত ফাইত্তো ন। বুঝিবা দে ইমাম হাসান দুনিয়াত্তুন বিদায় অই যাইবো গই। বড় গরি হন, নাউজুবিল্লাহ। এই ফরামর্শ হনে দিয়ে দে? আবার হঅ, হনে দিয়ে দে? আর ফজইল্লা হঅর দে 100 রাকাত নামাজ ফড়তে। ফজইল্লা সর্বদার ফির। ওডা তোর ডইল্লা ফির, আঁরা গরু, আঁর বাজি তারা এত্তে বিলর মইধ্যে হাল চইতো দে দুয়ো গরু দি। উগ্গুয়ারে উদ্দি হয়, উগ্গুয়ারে নিচেদি। ডান্ডুয়া দি ইবারে হয় দে উদ্দি, বান্ডুয়া দি ইবারে হয় দে নিচেদি। ইবারে তিতি দিলে ফিরি যায়, ওবারে এর ব ব ফির হইলে ফিরি যায়। তোর ডইল্লা ফির, আঁর হালর গরু ওডা, মানে ফির, ফির। তো সর্বদার ফিরর কাতারে ফইত্তে। ফির বলে ইউন। কিতাব নাই, কালাম নাই। ফিরর ফোয়া ফির অইলে কিতাব নাই, কালাম নাই, কিচ্ছু নাই। আইয়ো বাজান, কি হইতাম চাইলাম, হযরতে সাইয়েদনা ইমামে হাসানরে এদিন বিষ দি ফেলাইলো। আহা, এশার নামাজ ফরি ঘুম গেইয়ে। ঘুমত্তুন উঠিয়েরে কিল্লে আফসোস গরের। হতন হোয়ালত আত মারে, হতন মুখত আত মারে, হতন জবিনত আত মারে, কিল্লে হসল্লা গরে। আবার হদে দুরুক গই, পেরেশানি দুর অই যাইবো দে নামাজ ফইল্লে। উজু কালাম বানাইয়েরে নামাজত থিয়াই গিয়ে গই। নামাজ ফইত্তে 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 যেত্তে ফিফাসা আর ধরি রাইত ন ফারে, ওই জগ ইবা লইয়েরে ফানি গটগটা খাই ফেলাইলো ইমামে হাসানে। ইয়া ফানি খাইয়ে দে না বিষ খাইয়ে দে? হতন বাদে হদে হা, আজিয়া ফানি খাইলে তিরেশ মিটে, আজিয়ার ফানি তিরেশ ন মিটিল কা? হমা আবার চাইদে বেকইল বেকইল লাগে। এডে কেসের কেসের কি হাডের। অবা চাইদে নাকদি রক্ত আইয়ের, গালদি রক্ত আইয়ের। সিনা যেত্তে ভরি গেল গই রক্ত, মনর ভুতর সন্দেহ আই গেল গই। আঁই এই বিফদর টাইমত আঁই ঘরওয়ালিরে ডাইকতাম ন। আল্লাহ, এ ঘটনা নিশ্চয় ঘরর ভিতরত্তুন কেউ ন কেউ গইজ্জে। আঁই হনকিয়ারে ডাইকতাম ন। এই মুসিবতর টাইমত, দুঃখর টাইমত আঁর উগ্গুয়া আপনজন আছে দে। ইবা আঁর কইলজার টুরা ভাই, ইমামে হুসাইন। ডাক দিয়ে, "ও ভাই, ও ভাই হুসাইন, তুঁই হডে আছো দে, এক্কানা দুর দেও না। তোঁয়ার ভাইয়র উঅরে হন হাশর চলে কিনি চঅ না।" আইয়েরে দরজা মেলি চার দে ভাই বলে আগাগোড়া রক্তাক্ত অই গিয়ে গই। মারে মা, ডাব্বত্তুন ঠাস গরি তলোয়ার খুলি হদ্দে, ভাইজান, ইক্কিনি গরি হঅ, তোঁয়ার লই এ ঘটনা হনে গইজ্জে? ইমাম হুসাইনর তলোয়ারত্তুন তারারে আঁই রেহাই দিতাম ন। ভাইরে, তলোয়ার ফালাও। আঁরে আগে বুকুত লই বেড়াইলো। আঁই বেশি অস্থির অই গেলে আঁরে বুকুত লই বেড়াইলো। তই আস্তে আস্তে আঁই তোঁয়ারে দুই চাইরর কথা কইয়ুম। ও ভাই, আঁই তো চোগে ন দেখি। ঘরর ভুতরত্তুন দিয়ে ঠিক আছে। হন্নে দিয়ে আঁই চোগে তো ন দেখি। সুতরাং চোগে যেত্তে ন দেখি, আঁই কিয়ারে নাম ধরি বিচার দিতাম ন। এই বিচারগান আঁই আল্লাহরে দিয়ুম। আঁই বিচারগান কারে দিয়ুম? আল্লাহরে দিয়ুম। তই ভাই, তুঁই আঁরে বুকুত লও, আঁই কিছু কথা। কথা ভাইজান, আঁই আজিয়া ঘুম গেলাম দে, এশার অক্ত নামাজ ফরি। আবার দেখি দি, আঁর ঘরর মইধ্যে আঁর নুর নবী রসুলে পাক তশরিফ আইন্যে। দেখি দে, কইলজার টুরা বাপ মৌলা আলী শেরে খুদা তশরিফ আইন্যে। তারা দুনোজনে আঁরে আঁর বাফে বাম হাত সাই ধইজ্জে, আঁর নানাজান রসুলে ডান হাত সাই ধইজ্জে। দোনো হাত ধরিয়েরে এত সোহাগ গরি গরি ডুলেদ্দে আঁরে, এক ডুলনিয়ে আঁই বরাবর মদিনা শরীফর জমিনত, আরেক ডুলনিয়ে বেহেস্তত ফোঁছি গেলাম। ভাইরে ভাই, আঁর মুরব্বি দুনুয়া আজিয়া রাতে কিল্লে আইস্যে একসাথে? নিশ্চয় আঁর যাইবার তারিখ ঠিকঠাক অইয়ে দে। আঁর মুরব্বি অলে আঁরে উজাই বারাই নিবাল্লাই আইস্যে দে। আঁর মুরব্বি অলে আঁরে উজাই বারাই। এইলে বউত জনে মউতর আগে ফোয়ালরে হয়, ফুত, আজিয়া তোর দাদা আইস্যে, আঁরে সোহাগ গইত্তো, তোর দাদি আইস্যে, আঁরে সোহাগ গইত্তো। তার মানে দুনিয়াত্তুন যাইবো গই দে ইয়ান দলিল। মা বাপ আইস্যে দে ফুতরে ডাকিবাল্লাই, ফুত, আয় আঁরা যেডে তুই এডে আই গেলা। ও ভাই, আঁরে বুকুত লই বেড়াইলো। আর কিছু কথা বল। আঁর নানাজান রসুল মেরাজ শরীফ গেইয়্যিল, বেহেস্ত সফর গইজ্জে, দোজখ সফর গইজ্জে, খোদার খোদাই বেগ্গিন সফর গরিয়েরে মক্কা শরীফ আই ফজরর নামাজর ফরে ওয়াজ গরেদ্দে। ও ভাই, আঁই ওয়াজ ইন উন্নিলামে তাতে গম গরি বুদ্ধি অইয়্যে। কি হইয়্যে? হদ্দে আঁর নানাজান রসুলে হদ্দে, আঁই যেত্তে বেহেস্ত সফর গইত্তাম গেইলাম, জোড়া জুইজ্জা দুইয়ান বেহেস্ত দেইক্কি, এক্কান বেহেস্ত লাল, এক্কান বেহেস্ত হলইদ্দা। ফুছার লইলাম, ও জিবরিল, এই দুইয়ান বেহেস্ত কাল্লাই? ও নবী, অনর কইলজার টুরা ইমামে হাসান এবং হুসাইনল্লাই। তে লাল্লান কার, হলইদ্দান কার? ও রসুল, লাল্লান অইয়্যে ইমাম হুসাইনল্লাই, হলইদ্দান অইয়্যে ইমাম হাসানল্লাই। ওমা কিয়া? ও রসুল, ইমাম হুসাইনরে জবো গরি দিবো দে, রক্ত কুফার জমিন লাল গরিবো, আলী আসগরর রক্ত, আলী আকবরর রক্ত, কাসেমর রক্ত, আওলাদে রসুল অলর খুন মুবারকে ওরে কুফার জমিন লাল গরি ফেলাইবো। তারার রক্তল্লাই আসমান কাঁদিবো দে, আসমানত্তুন রক্তর বৃষ্টি অইবো, জমিনত্তুন রক্তর ফোয়ারা উডিবো, দুনিয়া কে দুনিয়া লাল অই যাইবো দে। আল্লাহত্তে ইমাম হুসাইনর রক্ত ফছন্দ অইয়্যে দে, এতাল্লাই রক্তর রঙে জন্নত অইয়্যে দে লাল। আর ইমাম হাসানরে বিষ খাবাই দিবো, জহর খাবাই দিবো, রক্ত বেগ্গিন নাকদি মুখদি বুবি দিবো, এরফরে চেহারা ইয়ান হাঁচি হলইদ্দা অই যাইবো। এতাল্লাই ইমাম হাসানর মউতর বিছানার চেহারা হলইদ্দা অইবো দে, আল্লাহত্তে ইয়ান ফছন্দ অইয়্যে দে। ইবাল্লাই বেহেস্ত তৈয়ার গইজ্জে দে হলদি রঙর, বড় গরি হও সুবহানাল্লাহ। ও ভাই, তুঁই হও চাই এলা, আঁর চেহারা হলইদ্দা অইয়্যে না? হদ্দে ভাই যেন অইয়্যে। হদ্দে এলা বুকুত লই বেড়াইলেও, আঁই ও ভাই ফিফাসা সইজ্য গরি ন ফারি। ইত্তেরে আঁর নানাজান রসুল আইবো আঁরে ফানি খাবাইবাল্লাই। তোঁয়ারে এক্কান কথা হই দুন, আঁর কাসেম বড় অইলে, তোঁয়ার সকিনা বড় অইলে, দোনো ভাইয়র রক্তরে মিশ্রিত গরিবাল্লাই, কাসেমল্লাই সকিনারে শাদি দিবা, কিয়ামত ফইজ্জন্ত আওলাদে রসুলর সিলসিলা জারি থাইবাল্লাই। এন হইতে, ও ভাইজান, বুকুত লই বেড়াইলো। ওরে নানাজান রসুল আই গেইয়্যে, হাউজে কাউসারর ফানি লইয়েরে, ফরদ্দে ডর ডর গরি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। ইমাম হাসান শহীদ অই গেল। ইমাম হাসান শহীদ অই গেল। ইয়া এজিদে ঘটাইয়্যে দে না ন ঘটায়? ইয়ান কি আমির মুয়াবিয়া ঘটাইয়্যে না? কিতাব ন বুঝি, ফিতাব ন বুঝি, উদু উদি, উগ্গুয়ারে দোষী কিল্লাই গরো? আঁর ফোয়ায় দোষ গইল্লে আঁরে গাইল দিতে ন। ইন শরীয়তত জায়েজ নাই। কিন্তু ইচ্ছা গরি দিবা দে। যে দোষ গইজ্জে ইতারে দিবা দে। আঁর ফোয়ায় দোষ গইল্লে ইবারে জেলত দিবা দে, আঁরে দিতে ফারিবা না? আর গাইল দঅন ভালা ন। হ্যাঁ? গাইল দঅন ভালা ন। দেদ্দে না, না? লেন্ডা বুলি হদ্দে না, না? লেন্ডা মাইয়াফোয়ারে চাই দেইক্কে বুলি হদ্দে না, না? আমিরে মুয়াবিয়া। ইবা আবার অদে অদে সুইসাইড অই গেল দে। ইবা এক সুইসাইড অই গেল। গাইল কারে হঅ? মারে বইনরে দের না হনে? হতা গম গরি খিয়াল গইজ্জো। রসুলে পাকর আওলাদর শানত, সাহাবার শানত, অলি আল্লাহর শানত বেয়াদবি শরীয়ত মতে কি নাই? হঅ, শরীয়ত মতে সাহাবা অলি আল্লাহর অলি না? এই সাহাবা অল আল্লাহর অলি দে, ইতারার শানত যদি বেয়াদবি গরে, আল্লাহ হদ্দে, "মান আদা লি ওয়ালিয়া", হনিক্কায় যদি অলি আল্লাহর লয় বেয়াদবি গরে, ফাকাদ আযানতু বিল হারবে, তার বিরুদ্ধে যুদ্ধ ডিক্লেয়ার গইজ্জুম, বড় গরি হঅ সুবহানাল্লাহ। মইষ, ভেড়া, দুম্বা, বউত। তইলে দেখা যাদ্দে আরবি বছরর শেষ মাস এবং আরবি বছরর প্রথম মাস, দোনো মাস অইলদে কোরবানির মাস। সুতরাং আল্লাহ পাক বন্দা অলে আল্লাহর প্রেমত, রসুলর প্রেমত কোরবান দেওন না, আল্লাহ বড় এবাদত হিসাবে কবুল গরে। আমিন। কারবালা কিল্লাই শুরু অইল? কারবালা কিল্লাই শুরু অইল? হন্নুত্তুন শুরু অইল? কি কারণে শুরু অইল? হন ঘটনারে কেন্দ্র গরি শুরু অইল? এই মূল হতান যদি অনরার ব্রেইনত জাগা ফাইতো, তইলে আস্তে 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 কারবালার শেষ ফইজ্জন্ত বুঝিলতে সুবিধা অইতো। তো শুরু বুঝি ন ফাইল্লে শেষ হত্তুন বুঝিবেন? কারবালা কিল্লাই শুরু অইয়্যে, আঁই অনরারে এক্কানা গরি হই। আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইসলামরে পরিপূর্ণ গইজ্জে। পরিপূর্ণ গরি দুনিয়াত্তুন পর্দা অইবার আগে হুজুরে হইয়্যে যে, ও আঁই দুনিয়াত্তুন পর্দা অই গেলে 30 বছর খেলাফত চলিবো, খেলাফত। 30 বছর খেলাফত চলিবো। এই 30 বছরর মইধ্যে তোঁয়ারা হনো গণতন্ত্র ন আনিবে, হনো রাজতন্ত্র ন আনিবে। 30 বছর খেলাফত চলিবো। এই 30 বছরর ভিতর চাইরজন খলিফা নির্ধারিত থাকিবো। তবে আঁই যারে খেলাফত দিয়ুম, ইবার নাম অইবো দে হযরতে সাইয়েদনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা। সুবহানাল্লাহ। ইবা আঁর খলিফা, ইবা কার খলিফা? রসুলর খলিফা। এতাল্লাই পুরা পৃথিবীর খলিফাতুর রসুল হইলে একমাত্র বুঝায় দে সাইয়েদনা সিদ্দিক আকবর। আর হনো খলিফাতুর রসুল নাই। কিন্তু আঁরা মুলই অইয়েরে হনো বালরে উম্মিকে তুলিবেল্লাই বারাইট্টা অইয়েরে বউত এতনি ফতনি কুচরা ফিরির, খলিফাতুর রসুল, খলিফাতুর রসুল, খলিফাতুর রসুল। হন নে ন হন? হারাম। যে মুলইয়ে এইসব কথা হইয়্যে, ইতার জিব্বা কাটিবো কিয়ামতর দিন আল্লাহ। খলিফাতুর রসুল আছে দে একমাত্র সিদ্দিক আকবর, বড় গরি হঅ। হযরত ওমর খলিফাতুর রসুল ন। হযরত ওমর অইয়্যে দে খলিফাতুল মুসলিমিন। হযরত ওসমান জিন নুরাইন খলিফাতুল মুসলিমিন। হযরতে মৌলা আলী শেরে খুদা খলিফাতুল মুসলিমিন। খলিফাতুর রসুল উগ্গুয়া, ইবার নাম হযরতে সাইয়েদনা সিদ্দিক আকবর। ইন আঁই হই দে।